దూసుకొస్తున్న కొత్త అల్పపీడనం ఈ నెల 30న సెప్టెంబర్ 30న అండమాన్ సముద్రంలో అల్పపీడనం ఆపై మరింత బలపడే అవకాశం. ముఖ్యంగా అంతర్గత కర్ణాటక నుంచి కోమరిన్ ప్రాంతం వరకు తమిళనాడు మీద ఉపరితల ద్రోణి కొనసాగుతుంది. ముఖ్యంగా చూసుకున్నట్లయితే మనకి నివేదిక అందిన దాని ప్రకారం చూసుకుంటే భారీగా కొత్త అల్పపీడనం అయితే ఏర్పడబోతుందన్నమాట. భారీగా వర్షాలు రాబోతున్నాయి. సో ఏపీ, తెలంగాణ, ఒడిస్సా ఇలా ఈ అన్ని జిల్లాలు బేస్ చేసుకుంటే అన్ని రాష్ట్రాలు బేస్ చేసుకొని కొత్త అల్పపీడనం ఏర్పడింది. ముఖ్యంగా ఆంధ్రప్రదేశ్కు ఈ అల్పపీడనం అయితే ఎఫెక్ట్ గట్టిగా ఉండబోతుంది అనమాట. మనకి 29, 30లో అల్పపీడనం ఏర్పడి భారీ వర్షాలు అయితే రాబోతున్నాయి. ఏపీలో విస్తారంగా వర్షాలు అయితే వస్తాయన్నమాట. మొత్తం అటు తెలంగాణలో కూడా విస్తారంగా వర్షాలు అయితే రాబోతున్నాయి. సో ఇప్పటివరకు మనకి చెదురుమదురుగా వర్షాలు అయితే పడినాయి అనమాట. సో ఈ అల్పపీడన ప్రభావంతో రాష్ట్రంలో భారీగా వర్షాలు అయితే వస్తాయని చెప్తున్నారు. అయితే దీనికి సంబంధించి ప్రమాద హెచ్చరికలు అనేవి సో మనకి 29వ తారీఖున అయితే రిలీజ్ చేయడం అయితే జరుగుతుందన్నమాట. సో ప్రజెంటు చెదురుమదురు వర్షాలు అయితే ఉన్నాయి ఈ 2 రోజులను. ఆ తర్వాత ఈ అల్పపీడన కారణంగా భారీ వర్షాలు అయితే మన ఏపీ, ఆంధ్రప్రదేశ్లో అన్ని జిల్లాల్లోనూ, తెలంగాణలో కూడా వర్షాలు అయితే ఉంటాయని చెప్తున్నారు. సో ఇది ఈరోజు మనకి వెదర్ రిపోర్టు. రేపు చూసుకున్నట్లయితే కొన్ని రాయలసీమ ప్రాంతాల్లో కొన్ని ప్రాంతాలు మినహాయించి మిగిలిన ప్రాంతాలు చిరుజల్లు అయితే పడతాయన్నమాట ఏపీలోని. తెలంగాణలో ఇక అన్ని జిల్లాల్లో కూడా ఓ మోస్తరు వర్షాలు అయితే ఉన్నాయి. సో ఒక లైక్ చేయండి. డైలీ వెదర్ రిపోర్ట్ అయితే ఇస్తూ ఉంటాను. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.